สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของเจ๊ปากแดงค่ะเอฟซี เมื่อคืนที่ผ่านมาเนาะค่ะ เป็นวันที่ 11 เนาะ ของเจ๊ปากแดงของเพิ่นหลุดไปเนาะค่ะ เจ๊ปากแดงหลุดไป วิ่งรูดบ่เข้า สองโตบ่เดินเนาะค่ะ เจ๊ปากแดงช่วงนี้หลุด ช่วงนี้แนวทางเพิ่นขาดๆ หายๆ เนาะพี่น้อง ของเจ๊ปากแดง กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ ขออภัยแทนเพิ่น เอฟซีเพิ่น ผู้ตามเจ๊ปากแดงเนาะ แนวทางใหม่มาแล้วค่ะ เป็นของวันศุกร์ เจ๊ปากแดงเพิ่นให้มาแล้ว กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามใหม่ รับชมรับฟังไปนำกันค่ะเอฟซี พี่น้องป้องปายทุกท่านเนาะค่ะ เจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ 7 กับ 2 สองโตสี่หาง 75 76 25 26 ค่ะ เบิ้ล 77 กับ 22 สามตัวสามหาง สามตัวสามหาง 752 225 726 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ เจ๊ปากแดง เด่นเท่ากันเนาะค่ะ วงกลมมาให้ 7 กับ 2 เด่นเท่ากัน บ่มีรองเนาะค่ะ 75 กับ 25 ค่ะ 75 กับ 25 ตัวเน้นเพิ่นวงกลมให้ สองตัวสองหางค่ะ สองตัวสองหาง สามตัวเน้นให้หางเดียว หางเดียวค่ะ เพิ่นเน้นให้เจ๊ปากแดงสามตัว 225 ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ เจ๊ปากแดง แคปหน้าจอไว้ ไผจะไปต่อวันศุกร์ 2 ทุ่มครึ่งค่ะ เป็นวันที่ 13 กับเจ๊ปากแดง แคปหน้าจอค่ะ แล้วไปต่อค่ะ ไปต่อเป็นของเลขล็อกหนองบัวค่ะ ล็อกหนองบัว เอาเบิ่งนี่ก่อน เบิ่งประวัติก่อนเนาะ จั่งเอามาแน่ใส่ จั่งเอามาเฮียงกันเนาะพี่น้อง เลขล็อกหนองบัวค่ะ วิ่งรูดก็หลุดไป สองตัวหลุด สามตัว วันที่ 11 ที่ผ่านมาค่ะ เป็นของมื้อคืน 469 ค่ะ สามตัวบน 64 ล่าง ของเพิ่นบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกหนองบัวเนาะค่ะ แนวทางเพิ่นบ่เดิน สองงวดติดค่ะ หลุดแล้วหลุดเลย ชัดเจนเนาะค่ะ เป็นเพียงแนวทาง กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ แทนเลขล็อกหนองบัว แนวทางบ่เดินบ่ไปเนาะ ไปเด้อวันศุกร์ เลขล็อกหนองบัว พาพี่น้องข้ามโขงไปเที่ยวลาวพัฒนาเด้อค่ะ สองงวดแล้วเนาะ เพิ่นหลุดไป เป็นกำลังแรงใจให้คือเก่าค่ะ เจ๊ตาเป็นกำลังใจให้เหมือนเดิมเนาะค่ะ แนวทางบ่ว่าจะเข้าจะหลุดก็เป็นกำลังแรงใจให้กันคือเก่า กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาเตรียมแคปหน้าจอค่ะพี่น้อง วันที่ 13 ของเพิ่นมาแล้ว อะไรก็ไม่แน่นอนเนาะค่ะ เอฟซี อะไรก็ไม่แน่นอนสำหรับแนวทางเนาะค่ะ หลุดสองงวด งวดสามมาก็ได้ บางเทื่อก็ติดกันเนาะ เพิ่นมาเนาะ แนวทางเนาะค่ะ เลขล็อกหนองบัว ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 8 สองตัวสี่หางค่ะ 53 52 81 82 เบิ้ลค่ะ 55 กับ 88 สามตัวค่ะ 582 881 853 ค่ะ วิ่งรูด วิ่งรูด 5 ตัวเดียวเด่น รอง 8 ค่ะ วิ่งรูดของล็อกหนองบัว เด่นตัวเดียวเนาะค่ะ สองตัวสองหางค่ะ เพิ่นเน้นให้ 52 กับ 82 ค่ะ เน้นให้ 52 กับ 82 สามตัวเน้นหางเดียวเด้อค่ะ 582 เลขล็อกหนองบัว ไผจะตามก็เพิ่นต่อเนาะพี่น้อง ตามต่อวันศุกร์ที่ 13 ก็แคปหน้าจอเนาะ แคปหน้าจอ ไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณเลขล็อกหนองบัวที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เพิ่นก็ให้มาวางทางช่องของเจ๊ตาตลอด เลขล็อกหนองบัวเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาไปต่อของ อ.เพชรค่ะ ของ อ.เพชร อ.เพชร วันที่ 11 ที่ผ่านมาค่ะ ลาวพัฒนาออก 469 สามตัวบน ล่าง 64 ค่ะ ของเพิ่นวิ่งรูดเข้าไป 6 ตัวเดียว 6 หนึ่งตัวเนาะค่ะ 6 หนึ่งตัว จับคู่บ่เข้าเนาะพี่น้อง เบิ่งแหน่ อยู่คนละหม่องเนาะ 6 กับ 4 พี่น้อง อ.เพชร 6 อยู่นี่ 4 อยู่นี่ มาอยู่ค่ะ แต่จับคู่บ่เจอกันเนาะ บ่เข้าคู่เนาะ อยู่ไผอยู่มันเนาะพี่น้อง แนวทาง อ.เพชร มาทั้ง 6 ทั้ง 4 อยู่ แต่หากไปยืนอยู่ไผอยู่มัน บ่กอดคอกัน บ่จับมือกันมา บ่มาจับคู่กันเนาะ เอาเว้าไปพอได้หัวเนาะพี่น้อง พอบ่ได้ซีเรียส แนวทางบ่เดินบ่เข้าเนาะ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 2 สองตัวสี่หาง 95 96 27 26 ค่ะ เบิ้ล 99 22 สามตัวค่ะ สามตัวสามหาง 927 926 996 996 ค่ะ วิ่งรูดรอง 9 เด่น 2 สองตัวเน้น 95 กับ 26 ค่ะ สามตัว 926 อ.เพชรค่ะ ลาวพัฒนา ไผจะไปต่อกับเพิ่น เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาต่อด้วยล็อกเทียนทะเลเนาะค่ะ ต่อด้วยล็อกเทียนทะเล ล็อกเทียนทะเล ลาวพัฒนาวันที่ 11 ที่ผ่านมาค่ะ ออก 469 สามตัวบน ล่าง 64 วิ่งรูดก็หลุด สองตัวบ่มาเนาะค่ะ สองตัวบ่มา สามตัวไม่มาเข้าไม่เดินเนาะ เบิ่งอีกงวดหนึ่ง สองงวดติด ล็อกเทียนทะเลค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ให้มาอยู่นำกันโดนแล้ว ยาวนานแล้วค่ะ ล็อกเทียนทะเล บ่ว่าเลขจะเข้าจะหลุดเนาะ เพิ่นก็ให้เจ๊ตามาวางคือเก่า กราบขอบบุญขอบคุณหลายๆ ค่ะ เจ๊ตาก็เป็นกำลังใจให้หลายๆ เซียนคือกันเนาะค่ะ ที่หลุดไป เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ มีเข้ามีหลุดเนาะค่ะ เป็นเพียงแนวทางเนาะ ล็อกเทียนทะเลวิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ 7 กับ 2 สองตัวสี่หาง 72 71 25 26 เบิ้ล 77 22 ค่ะ สามตัวสามหาง 725 271 726 ค่ะ วิ่งรูดเพิ่นรอง 7 เด่น 2 เด้อค่ะ เด่น 2 ตัวเดียว วงกลมให้ เน้นสองหางสองตัวค่ะ สองตัวเน้นสองหาง 72 กับ 25 ค่ะ สามตัวเน้นหางเดียว เน้นหางเดียวค่ะ สามตัว 725 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเล แคปหน้าจอไว้ลุ้นใหม่ เป็นวันศุกร์เนาะค่ะ วันศุกร์ที่วันที่ 13 2 ทุ่มครึ่ง ลาวพัฒนาออก FC ใหม่ถ้าผ่านเข้ามาเห็นชอบทางแนวทางเดียวกันเนาะค่ะ ถ้าชอบคลิปแนวทางลาวพัฒนาช่องของเจ๊ตาพารวย ก็กดติดตามไว้ ถ้าชอบ บ่ชอบก็ผ่านไปเนาะ ถ้าชอบก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวย เวลาเจ๊ตาลงไปเนาะ จะได้บ่พลาดคลิปใหม่ๆ คลิปนี้ก็ขอให้พี่น้องโชคดีกันค่ะ กับวันศุกร์ลาวพัฒนา โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ